วัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินตำปูม้ารสเด็ดเผ็ดจัดจ้านจ้า ถาดใหญ่ๆ กันเลยจ้า ผักเฮามื้อนี้มีแรดิช ชะอม ถั่วพู มะระขี้นก ผักบุ้งนาจ้า มีส่ำนี้จ้า ผักเฮา มาลงมือกินกันเลยจ้า เว้าหลายเว้าโดนบ่ได้ น้ำลายแตก เบิ่งน้ำปลาร้าเลยจ้ะ นัว แซ่บๆ นำกันจ้ะ ใส่สายบัวกับขนมจีนมานำ ปูม้าสี่โตใหญ่ๆ เลยจ้ะมื้อนี้ หวานจ้วยๆ ปูม้า เผ็ดขนาดจ้ะ ตำส้มตำส่วนมากสาวเลยก็บ่ค่อยได้นับพริกจ้ะ กะเอา เคิ่งครก สายบัว FC ถามเข้ามาว่า มีรสชาติจั่งใด เขาบ่มีรสชาติจั่งใดเลยจ้ะ มันก็สิจืดๆ เนาะจ้ะ แต่ว่ามันกรอบแซ่บ บ่มีรสหยังเด่น ให้มันดูดน้ำปลาร้านัวๆ นี่จั่งแซ่บ ใบแรดิชก็กินได้เด้อจ้ะเพื่อนๆ ซดน้ำปลาร้านัวๆ ฉ่ำปั๊ว กินยากแซ่บ กินยามใดก็แซ่บยามนั้นนะจ๊ะ ส้มตำ ปูสดคักจ้ะ เนื้อเป็นก้อนๆ เลย อิ่มแล้วจ้ะ เพื่อนที่เข้ามาเบิ่งคลิปสาวเลย ถ้ามักถ้าชอบก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้กันด้วยจ้า อย่าลืมกดกระดิ่งแจ้งเตือนนำด้วยจ้า จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า คลิปนี้สาวเลยก็ขอบคุณทุกคนที่เข้ามารับชมและติดตามเป็นกำลังใจให้กันนะจ้า ไว้พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า